안녕하세요. 패션 블로거 혜인입니다. 제 역대 유튜브 영상 중에서 가장 조회수가 높은 영상이 바로 요 셀프 헤어 염색 영상인데요. 혹시 이때 사용했던 미장센 헬로버블 염색약 기억나시나요? 그 외에 다른 영상에서 문의 주셨던 여러가지 헤어 컬러 중 상당수가 바로 미장센 헬로버블로 했었던 머리들이었는데, 아니 세상에 어떻게 아시고. 제가 이번에 헬로버블 컬러 크루로서 미장센 헬로버블 콜라보를 찍게 되었습니다, 여러분. 사실 그 예전에 그 매생이를 염색했을 때는 제가 원하던 대로 컬러가 나온 건 사실 아니었어요. 탈색모에 너무 오래 하고 있어가지고 애쉬컬러 염색약에서 푸른빛깔만 머리에 남아서 그렇게 매생이가 연성된 거라고 하더라고요. 이번에는 시간도 너무 오래 두지 않고 여기에 있는 거 다시 한번 꼼꼼히 읽어보고 염색을 했더니 짜라잔, 제가 정말 원했던 이렇게 너무 예쁜 선명한 오렌지 컬러 염색이 완성이 되었습니다. 그리고 사실은 오늘은 하우투를 알려드리는 그런 영상은 아니에요. 헬로버블 솔직히 그냥 넣고 섞고 바르기만 하면 염색이 되는 초초초초 쉬운 셀프 염색제잖아요. 그래서 뭐 더 이상 뭐 어떻게 하세요라고 방법을 알려드리는 건 의미가 없을 것 같고, 제가 패션 컨텐츠를 만드는 사람인 만큼 오늘은 요 새로 출시된 아프리카 선셋 오렌지 컬러에 어울리는 여름옷 컬러 고르는 법을 알려드리려고 합니다. 이 여름 한층 밝고 경쾌해 보이는 이 오렌지 컬러의 헤어에 어울리는 패션 컬러들이 궁금하시다면 영상 끝까지 확인해주세요. 그러고 보니까 제가 컬러 소개를 좀 할게요. 우선 제가 사용한 요 아프리카 선셋 오렌지 컬러라는 요 헤어 염색약은요, 탈색모의 극손상모인 저의 헤어에는 굉장히 좀 비비드한 컬러의 오렌지 컬러들이 좀 많이 남아있는 편이고, 여기 화면에서 볼 때는 진짜 완전 생 오렌지로 보이는데 실제로 봤을 때는 조금 자몽 느낌? 코랄 오렌지 같은 그런 느낌이 훨씬 더 많이 드는 헤어 컬러로 염색이 되었습니다. 그리고 저처럼 탈색모가 아니시고 원래 기본 베이스가 그냥 일반 갈색 머리이신 분들은 조금 더 톤다운되고 차분한 느낌의 오렌지 컬러가 발색된다고 하니까 너무 저처럼 이렇게 쨍하게 나올까봐 겁먹지 않으셔도 괜찮을 것 같습니다. 이 장렬하는 태양에 어울리는 굉장히 화려하고 상큼한 컬러잖아요. 또 바캉스나 여행 갔을 때 굉장히 돋보일 수 있는 컬러이기도 한데요. 그럼 이 오렌지 헤어에 어떤 컬러의 옷들을 매치하면 예쁠지 우리 본격적으로 탐구해볼까요? 고! 모노톤! 기본은 언제나 옳다. 모노톤의 의상은 어떤 헤어 컬러에 입어도 어울리는 기본 중의 기본이죠. 그 중에서도 회색보다는 검정이나 흰색처럼 명도가 확실한 색상이 오렌지 컬러를 더 돋보이게 하는데요. 블랙도 너무나 좋지만 여름엔 자칫 더워 보일 수 있기 때문에 화이트 컬러를 베스트로 뽑아보았습니다. 저는 비비드하게 발색된 아프리카 선셋 오렌지 컬러에 맞춰 화려한 컬러 프린팅이 들어간 자라의 화이트 티셔츠를 메인으로 꼽아주었고, 티셔츠의 프린팅에 맞춰서 악세사리도 곁들여주었어요. 투명하게 비치는 PVC 재질의 백이나 벨트, 안경 같은 악세사리들로 여름의 청량함도 함께 연출해보았습니다. 컬러를 고를 때는 이 두 가지만 기억하세요. 흐릿보다는 선명한 색을, 톤온톤보다는 보색 컬러를. 지금 입고 있는 이 브라운톤의 티셔츠도 아프리카 선셋 오렌지 컬러에 굉장히 잘 어울리지만 저는 브라운보다 명도 채도가 높은 레드 컬러를 추천드려요. 그리고 레드 컬러가 예쁘긴 하지만 자칫 더워 보이고 팽창되어 보이는 느낌을 줄 수 있기 때문에 레드보다는 또 오렌지와 보색 관계인 그린 혹은 블루 컬러의 상의를 베스트로 꼽아봤습니다. 서로 반대되는 보색 관계라 헤어 컬러랑 셔츠 컬러가 모두 한층 더 비비드해 보이는 효과가 있습니다. 그린 컬러 자체가 시원하고 청량한 느낌을 주기 때문에 얼굴도 더 사는 느낌이죠. 헤어와 상의 컬러가 워낙 눈에 띄기 때문에 그 외에 다른 아이템들은 차분한 블랙 컬러로 컬러감을 눌러주었어요. 제가 정말 5년째 입고 있는 여름 바지와 함께 깔끔한 로퍼를 매치했고요. 벨트와 로퍼의 장식 부분이 비슷한 웨스턴 느낌이라서 같이 한번 세트로 매치를 해보았습니다. 조금 과감한 줄무늬에 도전해보는 건 어떠신가요? 가장 기본인 블랙 앤 화이트 조합도 물론 좋지만 오렌지와 보색인 초록색 줄무늬를 입으면 좀 더 컬러감이 살죠. 저는 여기에 한층 더 업그레이드된 멀티 스트라이프에 도전해봤어요. 그리고 여러가지 컬러가 섞인 멀티 스트라이프는 특히나 여름에 잘 어울리는 아이템이기도 해요. 티셔츠에 맞춰서 무지개 빛깔의 실핀도 함께 활용을 했더니 아주 그냥 헤어 컬러가 더 찰떡이 됐습니다. 저는 이왕 튈 거 확 튀기 입는 걸 좋아해서 티셔츠의 팔과 목 부분에 들어간 것과 같은 레드 컬러의 와이드 팬츠와 한층 더 알록달록하게 옐로우 컨버스 아이를 매치해주었습니다. 따라따따따. 약간 패스트푸드점이 생각나기도 하는 그런 컬러 조합이네요. 약간 레고나 캐릭터처럼 좀 알록달록한 느낌이 굉장히 잘 어울리는 코디였고요. 요런 컬러 조합이 혹시나 부담스러우시다면 여기서 팬츠만 데님 소재의 제품으로 바꿔주시면 코디 끝! 어두운 바탕의 자잘한 무늬보다는 밝은 바탕의 큰 패턴을. 앞서 보여드린 컬러 팁에 패턴을 한번 적용해보았습니다. 모두 같은 플라워 패턴의 여름옷이라 한눈에 비교해볼 수 있는데요. 블랙 컬러의 작은 꽃 무늬는 굿,
네이비 바탕에 아까보다 조금 큰 꽃무늬가 들어간 제품은 Better. 그리고 화이트 바탕에 아프리카 선셋 오렌지 컬러와 같은 오렌지 컬러, 그리고 보색인 그린 컬러가 함께 들어간 큰 꽃무늬의 셔츠를 베스트로 뽑아봤습니다. 블라우스 느낌에 어울리게 앞머리도 넘겨주고요. 액세서리도 화이트 컬러로 맞춰주었어요. 저는 샌들과 함께 매치할 생각이라서 긴 바지를 입어주었습니다. 발가락이 전부 노출되는 신발은요, 저는 오히려 긴 팬츠랑 매치했을 때가 다리가 덜 허전해 보이고 좀 길어 보이는 것 같아서 요즘 이렇게 긴 바지와 매치를 하거나 아니면 양말과 함께 신는 편이에요. 의외로 샌들과 양말의 조합도 굉장히 괜찮답니다. 특히 오늘의 메인 아이템인 블라우스는 컬러가 워낙 상큼하고 헤어 컬러랑 진짜 너무 찰떡인 거예요. 그래서 안 살 수가 없었어요. 저 머리 바꾼 이후로 자꾸 오렌지 컬러 옷들만 사는 건 안 되는 일. 오늘 제가 소개해드린 제품이나 컬러 외에도 아프리카 선셋 오렌지 컬러에 어울리는 옷들은 정말 정말 많습니다. 또한 옷 입는 데는 정답이 없으니까 제가 오늘 드린 팁은 어디까지나 참고 정도로만 해주시고 블루, 베이지, 핑크, 옐로우, 카키 등등 다양한 컬러들에도 도전해보셨으면 좋겠네요. 그럼 오늘 제가 준비한 헬로버블 아프리카 선셋 오렌지 컬러에 어울리는 여름 옷 입는 법은 여기서 끝! 영상 재미있게 보셨고 유용하다고 느끼셨다면 좋아요와 구독도 부탁드리고요. 인스타그램에서도 소식 전하고 있으니까 우리 자주자주 만나요. 그럼 다음 영상으로 또 만나요. 안녕!